เสน่ห์กาหลงมาปะกั๋นแล้ว ปี้แก้วน้องแก้ว คนฟังตังหลาย บทค่าวธรรมะเอามาขยายเรื่องราวใดจักมาเล่าอู้ เจิญญิงเจิญจาย จุคนจุผู้มีใจ๋จื้นสู้รอฟังมา และเน่อแก่เฒ่าปานก๋าง ใผหลังบ่จังยังตั๋วหม่อนค่า FM 106.50 เปิดฟังรอท่าทุ่มหนึ่งไหลมา ญาติมิตรเฮามาปะกั๋นประจ๋ำประจ๋ำ ทุกวันอาทิตย์ เน่อป้อแม่คณะศรัทธา บทค่าวธรรมะเอามาอู้จ๋า เรื่องเจ้าโปลา ก็ยังต่อไปหน้า ยังต่อไปหน้า ขอเจริญสุข เจริญศรี เจริญมี เจริญวัย เจริญจิต เจริญใจ๋ไปยังศรัทธาสาธุชนคนฟังรายก๋าน สถานีวิทยุ FM 106.50 เมกะเฮิรตซ์ ออกกระจายเสียง ณ วัดบุญวาทย์วิหาร พระอารามหลวง จังหวัดลำปาง ณ ต๋อนนี้ส่งกระจายลิงก์สัญญาณไป ลางตางสถานี ตังคลื่นสีขาวเพื่อชาวประชา จังหวัดเจียงใหม่ อำเภอดอยหล่อ และคลื่นฝายหิน ในจังหวัดเจียงใหม่ แล้วก็ตังคลื่นห้วยตองสัก คลื่นตังละปูน ตังเวียงป่าเป้าเนาะ แม่ขจารย์โมเดิร์น เวียงป่าเป้าเรดิโอ อันใดก็ดีตี้ได้เกาะลิงก์สัญญาณไป ก็ขอทักทายไปเถิงคนฟังตังหลายเน่อ แล้วก็ตังเฟซบุ๊กไลฟ์ตวยนะตุ๊ อ้อ ปี้บอม หันเนาะ แล้วก็นมัสก๋านพระคุณเจ้าข้า หันเนาะ ปี้อันเนี้ยนะ ศิลาพรกั๋นเนาะ ศิลาพร เป๋นภาษาอังกฤษเนาะ แล้วก็บรรดาอี่ป้ออี่แม่คนฟังรายก๋าน คนเฒ่าคนแก่ คนหนุ่มคนก๋ำ บ่ว่าตี้ฟังแล้วจั่งเกยโทรมาก็ดี หรือว่าดักฟังบ่โทรก็ดี ตะกี้ก่อนเข้ารายก๋าน โยมแม่ตังนาแจกก็ว่าคลื่นสัญญาณดีเน่อพระอาจ๋ารย์ ตังพระอาจ๋ารย์สมชาติออก อี่แม่ก็บ่ได้ยิน พระอาจ๋ารย์เก๋ออกก็เสียงดังพดๆ พัดๆ อยู่นะ เสียงบ่ชัด เสียงบ่ดี สัญญาณมันบ่เถิงเนาะ อาจจะเกี่ยวกับดินฟ้าอากาศ ตังเวียงป่าเป้าก็ขาดๆ หายๆ เหมือนกั๋น ตังวังเหนือก็ตี้จะขาดๆ หายๆ เน่อ มันก็อยู่ตี้สัญญาณอี่ป้ออี่แม่ ช่วงนี้ฝนตกเน่อ หอน้ำท่วมตังเจียงฮายเนาะ จัดหนักเมืองน่าน โอ้ หันเปิ้นเอาลงสตอรี่ เอาลงเฟซกั๋น ก็น่าดีเอ็นดู ตังตี้ก็น้ำเข้าบ้านเข้าจอง เป๋นขี้โคลนขี้ขามเนาะ ไหลนองป้านเต็มเปิ้นหอเปิ้นเฮือน ตังเจียงฮาย ตังเวียงป่าเป้า ปอสมควรว่าฝนตกนี่นะตะกี้นะ แต่ว่าอาตมาภาพไปฮับรางวัลตี้สนามกีฬา 700 ปี๋เจียงใหม่ ตั้งแต่ลำปางไปนี่ก็ตกตลอด ไปเถิงเวียงป่าเป้าหั้นก็ตกอยู่ เวียโป้นเขตตี๋นดอยนางแก้วไปแห้งแก๊ก เฮ้ย เจียงใหม่บ่มีฝนเลยนะ แดดวันค่ำก็แปลก มันอาจจะเกี่ยวกับโซนของฝนเนาะ เจริญพรเน่อ คุณโยมสังวาลย์ จันทร์แก่น บัวตองสมมุติ ขอเจริญพรเน่อ อันนี้ฟังตางเฟซบุ๊กไลฟ์ ติดฟังตางวิทยุกะฟังกั๋นไปเรื่อยๆ เนาะ ตะกี้ก็ตังพระอาจ๋ารย์มหาสมชาติ ก็ได้โทรมาก่อนในรายก๋าน ตั๊กมาบอกว่าตางสถานีลำปาง เฮาก็จะมีจัดกิจกรรมนะ เตสน์มหาจาตินี่นะ ได้ยินว่านะ เตสน์มหาจาติเดือนละสองผูกสามผูก ก็จะเริ่มตั้งแต่วันตี้ 27 กรกฎานี่ไป นี่ ตั้งแต่กัณฑ์มาลัยเก๊ามาลัยป๋ายนะ แล้วก็ถาปัน โพดไปแผว ทศพร หิมพานต์ ธนาคารวรรณประเวศ จุจก จุลพล ปู้นน่ะ จะเมื่องบ เพื่อจะเป๋นก๋านสมทบทุน สร้าง เป๋นก้าดูแลสถานีตวย ก้าดูแลตางนักจัดรายก๋านตวยนะ อี่ป้ออี่แม่เนาะ อันนี้ก็ตังฟังพระอาจ๋ารย์มหาสมชาติเนาะ รายละเอียดแต่ละครั้งพระอาจ๋ารย์เปิ้นจะอธิบายอู้ก่อนเข้ารายก๋านนะ อาตมาภาพนี่ก็ช่วงนี้งานบุญก็บ่มีหยังเตื้อปู้นน่ะ รอกฐินปู้นน่ะ จะประกาศหื้ออี่ป้ออี่แม่ฟังกั๋นไปเนาะ อ่ะ เฮามาอู้เรื่องเจ้าโปลา วันนั้นได้อู้หื้อบ่จบ วันนั้นต๋อนบท 6 บ่จบกำนะ ได้เกิ่งเดียวนะ คนนั้นโทร คนนี้โทรเนี่ย มันก็เลยปุ๊ดๆ ขาดๆ เนาะ เลยบ่จบ บ่จบต๋อน หันก่อ บ่จบบทกำ วันนี้ถ้าว่าหื้อโอกาสโทรก็ปู้นนะ หลังไมค์ปู้นเนาะ หลังเวลาปู้นเนาะ ถ้าว่ามันดีก็คือว่ามันเป๋นแต่สถานีตี้เปิ้นเกาะลิงก์สัญญาณไปเนาะ บ่เกี่ยวกับสถานีเฮา สถานีของเฮานี่ก็ออกปกติ น้องนัทเปิ้นว่าคลื่นชัดเจนดี แต่ของตังตี้เปิ้นเกาะลิงก์สัญญาณมันอยู่ตี้ฝนฟ้าอากาศเนาะ อาจจะขาดๆ หายๆ เนาะ เจริญพรไปหลายๆ ตี้หลายๆ ตาง อู้เรื่องเจ้าโปลา อี่ป้ออี่แม่ วันนั้นกล่าวเถิงว่าเจ้าโปลา เมื่อเจ้าโปลาหนีไปอยู่ในบ้าน อยู่ในป่าในดง หนีไปอยู่ในป่าในดง เพราะว่าป้อกับแม่เนี่ย หื้อปากับสมุน 200 คน ลูกน้องห้องป๋าย ไปอยู่ในป่าในดง เพราะกั๋วเปิ้นมาฆ่ามาฟัน สุดท้ายได้ 2-3 เดือน กึ๊ดหาป้อหาแม่ คนเฮาเนี่ยได้กิ๋นของดีก็กึ๊ดหาหน้าป้อหน้าแม่นะ กึ๊ดหาหน้าป้อหน้าญาติปี้น้อง นั่นน่ะ เปิ้นว่าได้กิ๋นจิ๊นบ่หันมาหา ได้กิ๋นป๋าบ่หันมาใก้ เจ้าโบราณเนี่ยเปิ้นสำนึกบุญคุณ ก็เลยใจ๊ลูกน้องแบกขากวางขาฟาน จิ๊นส้มฟักไม้ไส้เครือมา เพื่อจะมาหื้อป้อหื้อแม่ โอ้ ไปปะใส่คนเฒ่านั่งเฝ้าเฮือน นั่งเคี้ยวหมากก้อมก้อมหั้น โอ้ อุ้ย โอ้ แม่ย่า ตังใดเหียมเดือนอย่าบ้านเมือง อย่ามาหมองหมด หมดตึงหมู่บ้านนี่ ไปตังใดกั๋นหมด เหลือก้าคนเฒ่า อุ้ย ก็เลยว่า โอ้ย หล้าเหย ละอ่อนเหย บ่าเดี่ยวเนี่ย เจ้าบ้านเจ้าเมืองเปิ้นน่ะ เมืองสีปี เมืองใหญ่ จะมาตี๋เอาเมืองพาราณสีเฮา น่ะ อี่ป้ออี่แม่จ๋ำได้ก่อ วันนั้นนะ จะมาตี๋เมืองเอาพาราณสีเฮา เดี๋ยวเนี่ย เปิ้นบ่ได้ยกทัพจับศึก บ่ได้เอามีดเอาฟ้า บ่ได้เอาเครื่องยนต์กลไกอะหยังมาฮบ แต่เปิ้นใจ๊ปัญหามาสามข้อ ปัญหาว่าจะใด เอา ละอ่อนก็เลยฟังคนเฒ่าว่า ก็กึ๊ดกั๋นตึงบ้านตึงจองตึงหมดเมืองอะ คนจะเป๋นหมื่นเป๋นแสนน่ะ ปัญหาสามข้อแก้บ่ตกอะ เปิ้นว่ามีแม่ญิงสองคน มีเป๋นลูกกับแม่ หน้าเหมือนกั๋นหมด เนี่ย แล้วใผฮู้คนใดเป๋นแม่เป๋นลูก แล้วมีม้าอยู่สองตั๋ว มีก๋ำลังเต้าเดียวกั๋น สูงใหญ่เต้าเดียวกั๋นหมด ใผฮู้ว่าตั๋วใดเป๋นแม่เป๋นลูก แล้วมีไม้แก่นจั๋นอยู่ต้นนึ่ง เหลาหมด เปิ้นฮ้องว่าส้อมถาก ขูดเหลาหมด หื้อหัวหางเต้ากั๋นหมด แล้วจะฮู้ว่าอันใดต้นอันใดป๋าย ละอ่อนน่ะก็ว่า โอ้ เปิ้นมีกั๋นตังใด เดี๋ยวจะเข้าไปก่อน เข้าไปในบ้านในเมือง จะไปถามปัญหาเปิ้น จะไปฟังปัญหา ใผจะแก้ได้พ่อง เห็นโล โอ้ บ่ถ้าไปอะ อุ้ย ว่าบ่ถ้าไป ถ้าไปก็ตึงแก้บ่ได้อะ คนตึงบ้านน่ะ รุ่นตั้งแต่เคี้ยวว่าวอะ 80 ลงไปอะ ใผยังแก้ปัญหาบ่ได้สักคน เดี๋ยวพญาเจ้าเมืองหน้าเศร้านี่ขี้ตากแดดหั้นน่ะ นั่งเป๋นกำกึ๊ดอยู่หั้น ใผจะมาแก้ปัญหาได้ อย่า ลองว่าผ่อลอ โอ้ ตึงจะไปก็แล้ว ละอ่อนก็จะไปตวยหาป้อหาแม่เนาะ จะไปปะพญาเจ้าเมืองเป๋นอย่างใด นี่เนาะ ปัญหายากลำจักเสียศักดิ์ศรี หื้อเขากิ๋นฟรี เก็บส่วยส่งคืน พวกเด็กตังหลายฮู้เลิกเก๊าตื่น ก็อู้จ๋าไปเป่าฮ้องว่าข้า แด่เจ้าพญาเตดต้อง กำตี้สุขต้องมีมา ปัญหาเยื่องนี้ บ่ยากเหลือต๋า ต๋ามฟังมา บ่ยากสักหน้อย ละอ่อนดีดคิ้วฝอยละ ฟังพญามาอู้เนี่ย บ่ยาก บ่ยาก เอ็นโล แก้ไขปัญหา เจริญพรเน่อ พิมพร ฟูคำ เนาะ แม่ธนิดา แล้วก็แม่แป้ง ปิยนันท์ แม่พิสมัย ศรีเทพ ธรรมรงค์ กราบไหว้สาอาจ๋ารย์ แม่ติดต๋ามรับฟังอยู่เน่อ สาธุอีแม่เน่อ แต่ละท่านเนาะ ตักเข้ามาตางเฟซบุ๊กไลฟ์ ฟังกั๋นว่า โอ้ บ่ได้เรื่องได้ราว คนใหญ่ปันอี้ตึงบ้านตึงเมืองอะ คนเป๋นหมื่นเป๋นแสนอะ เฮียนไหนเอาไปคนๆ อะ แก้ปัญหายังบ่ได้ ละไอ้หล้าไอ้น้อยสู่เขาเนี่ย ละอ่อนตะวามื้นต๋าตะเจ้าเนี่ย จะไปอวดฮู้กู้ลวกอะหยังล้ำเหลือ โอ้ เปิ้นตึงว่า ว่าน่ะ น้ำแก่ไปมุ่มนะ น้ำหนุ่มไปแซว ถ้าตับมันแผว มันจั่งอ่อนจั่งเป้อ จะไปว่าป้อพญา ละอ่อนนี่จ้างเถียงลูก ละอ่อนนี่จ้างเถียง ว่า โอ้ พญา ป้อพญา ฟังก่าเปิ้นว่าจ้างเฒ่ายังฮู้หย่ำงวง ลองคนเฒ่าลอ ไม้ตอกหนุ่มมัดไม้แก่ เนี่ย วันนั้นได้อู้เถิงเนี่ย แม่นก่อ อี่ป้ออี่แม่ ตอกหนุ่มมัดไม้แก่ ลองเอาไม้แก่มัดไม้แก่ มันจะอยู่ก่อ ใผเอาตี้ไหนเอาไม้แก่มาแป๋งตอก บ่มี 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 ขอพระองค์จงฟัง พะยะค่ะ เอ้ยลอ ใผตี้ไหนจะมาแก้ปัญหา ข้ามีเจ้าพญาลูก เอ้ย ละอ่อนนั่นอู้ว่า ข้ามีเจ้าพญา ได้จะปาเจ้าพญาข้ามาแก้ปัญหานี่ หมอกขี้เขี้ยวนะ บ่มีปัญหาแก้ได้ เอ้ยลอ ฟังกั๋นสักหน่อย เอ้ยล่ะ เขาเด็กลักกาได้จาตี้ถ้อย เอิ้นบอกกั๋นไปบ่จ๊า เขามีพญาอันเป๋นเจ้าฟ้า นั่งแต้นเหนือหน้า ในดงเจ้าโปลานั้น เป๋นเด็กปัดหลง ความฮู้มั่นคงแก้ได้จุ๊ด้าน เมื่อเขาบอกจ๋าออกไปดังอั้น ป้อแม่ลู่ปันด่าซ้ำว่า เฮ้ย ไอ้เด็ก มาอู้ล่วงล้ำ บ่ฮู้ตี้ถ้อยในหญ้า จักเอาไม้ค้อนเฆี่ยนตี๋จะหา มาจ๋ากำลมง่าวงมบ่น้อย โลดได้ยินละอ่อนนั้นเถียงเจ้าพญาป้อมกับแม่หมู่นั้น ละอ่อนผู้นี้มันยังจะได้ อ๋อ คนหลักคนใหญ่ เปิ้นเป๋นเจ้าเป๋นนาย เป๋นเจ้าฟ้ามหาแผ่นดิน มาอู้กำอี้ได้จะโดนไม้แส้น่ะ หนี หนีไปมาไกลนี่ โลด จ๋ำละอ่อนหนี ป้อกับแม่แต๊กั๋วลูกมีอันตราย เนี่ย ความห่วงของป้อของแม่มันก็ มาอู้กำลมง่าวงมบ่น้อย คนใหญ่เปิ้นจ๋าอู้มาตี้ถ้อย เกิดใหญ่กั๋นมาปูนนี้ บ่ฮู้ความหมายมาใค่บอกจี้ อวดฮู้กำอ้างปิ๊กเมือ ไป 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 เปิ้นว่าหมาน้อยบ่ฮู้ซากเสือ เกือมอกหยิบมือจักแป๋งจิ่นชม อ๋อ หมาน้อยบ่ฮู้จักซากเสือ อ่อนวันนี้ ความฮู้เต้าหยังอะ เอ็นละละนี่ เสน่ห์กาหลงจ้างแต่งก็พันละ แก๋งหมอก แก๋งว่า เกือหมอกหยิบมือจะมาแป๋งจิ่นชม มันโอ มันก็ลึ่งกะ เอ้ย ไป ความฮู้มันป้อนหนี ถ้ามันหนีจะไม้แส้ฟาดละ เอ็นละ เจริญพรเน่อคุณโยม คุณโยมน็อต จักแป๋งจิ่นชม ความฮู้ขี้ฝอย บอกเลือกบ่ลม ไอ้เด็กเลี้ยงควายแต๊ๆ หนี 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 มาอู้กำแป้ เดี๋ยวกูเอาแส้ขันนังไปเสียหื้อป๊น จักโดนฟาดหลัง เขาก็อึ้งอั้งต่อหน้าบาทเจ้า เด็กตังหลายตอบไขเก๊าเง้า อย่าหันฟังเบาท่านไท้ ป้อแม่เหย หันให้ดูให้กำเก่าว่าได้บัวลาน อิละละละ เผ็ดพริกน้อยแฮงมหาศาล ยังหันต่อยังกั๋วพริกหนุ่ยตุย อุ้มฟังอี่ป้อก็ได้ อี่แม่ก็ได้ จะมาบุบมาตี๋อู้กำนั้นก็จะตี๋ จะตี๋ฟังก่ะ เอ้ยล่ะ ปอน่ะพริกแดงมันยังเน็ดกว่าพริกหลวงก่อนนะ น่ะ อี่แม่บ่เจื้อกั๋น เดี๋ยวข้าจะลากเอาเจ้าพญาข้ามา เปิ้นตึงว่าหนียักต๋าใส่ก็ได้ เพราะกั๋วเจ้าพญาเอาความผิดลูก กะตี้ว่าตั้งตั๋วเป๋นพญาแข่งเปิ้นน่ะนะ พริกน้อยได้แฮงมหาศาล ยังหันต่อยังกั๋วพริกหนุ่ยตุย ตอกหนุ่มมัดแฮงมันยังบ่ลุย ไม้แก่ก็ยังจักแป้ แม่นก่อ อี่ป้ออี่แม่เนี่ย ตอกหนุ่มมัดไม้แก่ดิ้นป้อมได้ ตี้ข้าเด็กข้าอู้เป๋นกำแต๊ ฟอฟังเต๊อะเจ้าพญาโปลาหัวหน้า น้องคำบิวจังซ้อแม่ใจ๋ เอฟซีครับ เออ เจริญพรนะโยมบิว โปลาหัวหน้า เขามีพญาบ่เจื้อ เอามาปัญหาหมอกอี้ แล้วหมอกขี้เขี้ยวป้อพญา อี้ละอ่อนมันลวกเนาะ เมื่อเจ้าเมืองได้ฟังเก่าจี ก็กึ๊ดอีกทีไม่ช้า อินโล ว่าไอ้เด็กสูมีเจ้าแว่นฟ้า แหม 3 วันหน้าหื้อมา เมืองปัญจละแคว้นฮองรัตถา เขานัดว่าต๋า 7 วันครบถ้วน เอามาน่ะสู ถ้าบ่เอามาเนี่ย แน่จริงสูว่าแน่กาไอ้หมู่นี่ แน่แต๊เอามาเลย พญาสู เป๋นใผคนใดลากมา แหม 3 วันไปตังหน้าเปิ้นจะมาเอากำตอบ ถ้าว่าสูจ้วยบ้านจ้วยเมืองได้ กูจะยกหื้อเลย บ้านเมืองนี่ ถ้าสูแก้บ่ได้ก็ต๋าย ตึง 200 คนต๋าย กกขอขว้าง กกขอขว้าง อย่างเปิ้นปัดกั๋นบอลนี่ อินโล โอ้โห จะบ่น่ากลัวเนาะ รัฐถาเขานัดตะวา 7 วันครบถ้วน เมื่อนั้นเด็กขาฮู้ปายฮู้ควัน ก็เอาสำนวนปอกปิ๊ก ไปบอกโปลา หนอลามิ่งมิตรฮู้ถี่ถ้อยในยา ฮอดมาเถิงวันจักแก้ปัญหา เมืองป่า 4 ปี๋ เขตคันถ้วนหน้า เมือง 4 ปี๋ เปิ้นจะตวยมาเอากำตอบโลด คนตังหลายญิงจายเจ้าข้า ก็หลั่งไหลมาเอาอด เต๋มคุ้มสนามตี้ขวาง อดเอาเต๋มคุ้มสนามตี้ขวางหอเต๊า พ่องก็แก่เฒ่าเข้าตาง กูจะชวนเจ้าไปฟังก่อน เห็นหรอ เกี่ยวหมากจะ จะนะ จะไปฟังไอ้โปลามาแก้ปัญหาก่อน มันเป๋นลูกใผหลานใผ เห็นหรอ คนเฒ่าก็ปากั๋น นั่นก็ฟ้องแข้งดี ก็ลากขี่เจกั๋นมา ปอกคอกั๋นมา ถ้าเป๋นเดี๋ยวนี้ขี่วีลแชร์เนาะ พ่องก็แก่เข้าตาง พ่องสวง พ่องเข้าตางสวกเต๊าเกี่ยวหมาก เดินย่างหุนหัน ก็ยังยันมาฟังจ๋นได้ บางพ่องขาเป๋หื้อเขาเจตไต้ เปื้อเอาไปสะเซาโลด คนตึงบ้านตึงเมืองอะ เป๋นแสนเป๋นล้านนะ ปัดบ้านปัดเมืองจะมาฟังไอ้โปลาแก้ปัญหา เด็กน้อยเด็กแดง หกกั๋นฟังฟ้าวจีน ห่อข้าวเจ้ากุลาโลด ไตเขินต้องสู้ต้องต่างฮู้ภาษา ไหลปากั๋นมา หมดจองหมดบ้าน อาโซเด เอียนเนาะ ซิมาละคามาเล เนาะ เขกระจวนกั๋นไปฟังแก้ปัญหาต่างภาษาต่างกำอู้ ปากั๋นไปฟัง โจตนากั๋นไปหลายท่าน ฟ้องว่าเด็กมันไปฮู้ เปิ้นใส่ปัญหา เป๋นหลักกระทู้ในจักสู้ได้เลย เฮาแก่ปุนนี้หมดตี้สันเลย คงเป่าเลยตกเป๋นทาสข้า พ่องก็เก็บเตรียมยังเสื้อและผ้า จักขอลาฝากยาย พ่องก็ โอ้ สูไปฟังก็ฟังเต๊อะ ข้านี่ตึ้มไป ข้าจะเก็บผ้าเก็บครัว ข้าตึ้มอยู่แล้ว ข้าตึ้มอยู่แล้ว อย่างใดก็ตึงก้านแน่ เฮาคนใหญ่ปันอี้สู้ย่ำได้ เนี่ย ปัญญาละอ่อนมันมี ละอ่อนซ้ำฮ้ายก็ อ้อ หมอกเล่นอ่องแอ่งเอามาเยียะหยัง นี่ จักขอลาฝากยาย คงจักได้หนีไปอยู่เขตค่ายเมืองใหม่ ได้ต๋ามลายพญาต๋นนี้ กึ๊ดสังในใจ๋เจื้อเด็กเลี้ยงควาย เขาหากจู้เล่นคนกั๋นหลายเลี้ยงหลายเป๋นเส้น คนเล่าประเด็นสัปปะ โจตนาบ่ลดบ่ละ ก๋านหนีบแน่นหลายไป ฟ้องใส่ต่อต้าปัญญาเขาหลาย หันว่าเลี้ยงควายยังได้นั่งบ้าน น่ะ มันจะคนมีคนคัดค้าน มันก็อี่ป้ออี่แม่ ก็ย่อมมีคนหันตวย โอ้ บ่แน่นะสู กะปูนั่นน่ะ เอาควายมา 500 ตั๋ว จะเอาควายไปขายอะ ยังไปก้านต่อไอ้โปลาละอ่อนอายุ 12 อะ โอ้ บ่แน่ บ่แน่ บ้านเฮาเมืองเฮา เปิ้นอัศวินขี่ม้าขาว คนเฮาลวกแล้วมันตึงมีเหรอ เออ เปิ้นอะบอนห้วยได้ห้องมันบ่คัน มันย่อมจะมีคนลวกกูก้า ฟ้องอะ เออ ข้าตึ้มอยู่ ตึงจะไปอะ ตึง อย่างใดก็จ้างเสียบ้านเสียเมืองหื้อเปิ้นแน่ เนี่ย ฟ้องก็จะย้ายบ้านย้ายจองแน่ หันว่าเลี้ยงควายยังได้นั่งบ้าน กึ๊ดฮอดนายฮ้อยยังเสียกำตาน หมดควายไป 500 ฟ้องหลอกอง น้ำลายปอย้อย น้ำลายปอย้อย ปูหลีหมากเมี่ยงสู่ตำ นั่งฟอก้มงม เต๋มต๋าสันน้ำ เด็กน้อยทานลำ ก็มารอดได้ นั่งกั๋นเป๋นฝูงอยู่หั้นใจ๊ใจ๊ พญาสั่งย้ายบ่จ๊านั่งเฮือ หื้อนั่งตังฮิมป๋ายตี๋นเจ้าฟ้าแจ้ง แต่งจั้งน้ำหน้าจุ่มคาง กิ๋นปูนห่อนต๊อง ผ่อหน้าเย้งหลัง จักเสียกะละมัง ฟังไปต่อหน้า เมื่อเจ้าโปลากำพร้าต่างข้า นั่งเคียงพญาตี้นี่ เอาต่อบท 7 เน่อ วันนั้นมันจบ โทรกั๋นล้ำไป วันนั้นเปิ้นจะฮ้องอโปลาเข้าเฝ้าแล้วเน่อ คนก็ไหลมาผ่อลึมๆ ล่ำๆ แล้ว บทตี้ 7 จักเด็ดปัญหา ก้อยฟังเต๊อะไท้ เจ้ายอดขวัญต๋า เรื่องเจ้าโปลาเด็กขาอ่อนน้อย จักมาแก้ไขปัญหาติดถ้อย เมืองสีปีก้างไว้ มาตุ๊กใจ๋พญาเขตค่าย พาราณสีเหลือทนได้ 3 วันแล้ว ใค่ฮู้เหตุผลเป๋นกังวล เตียวออกเตียวเข้า ถ้าก้านต่อกำ ปัญหาซ้ำเงา คงตกเป๋นเบี้ยเปิ้นแต๊ จับมายามคนลือ ว่ากั๋นใค่แป๊ หื้อเอาเด็กน้อยโปลา เขาหนีออกเขตนิเวศถิ่นทา ขอบสีมาปาลามิ่งฮ้อง เมื่อเต้าฮู้หมายได้เจิญสู่ฮ้อง ใค่ทำนองเรื่องเก่า คนตังหลายอดอดเอาเอา จักมาฟังเจ้าตี้บาย เต๋มขวางลานคุ้ม มากปวงหลวงหลาย เมื่อบ่าวนายมาเถิงหลอดห้อง อัตราเข้ามาเถิงละ คนตังหลายก็หลีกเว้นป้อง หื้อเจ้าได้นั่งไว้ อยู่ต่อหน้าพญาเต้าไท้ ก็ใค่ฮู้ได้ใจ๋ความ องค์กษัตริย์ก็หล่อเข้าถามว่า เฮ้ย ไอ้ใจ๋งาม จุ่งฟังบอกแจ้ง จุ่งไขบอกแจ้ง เฮ้ย อันเนี้ยก็เจ้าโปลา คนใดเจ้าโปลา มานั่งป๋ายตี๋นข้านี่ เห็นโล พญาน่ะนั่งแต้นคำเหลืองโล จี้หน้าจี้ต๋าน่ะ เนี่ยก็จะเป๋นเจ้าพญา ตั้งตั๋วเป๋นเจ้าพญา บ่าเดี่ยวถ้าว่ามึงใค่เป๋นพญาแต๊ มึงแก้ปัญหากู ตี้เมืองสีปีมาก้างปัญหากูหื้อได้ ถ้าว่าได้กูจะยกบ้านยกเมืองหื้อ อ้อ อ้อ กูก็บ่มีลูก อ้อ แม่มเหสีก็บ่มีลูก กูจะเอามึงเป๋นลูกเป๋นเต้าก็ได้ นี่ เอาโปลาก็มานั่งป๋ายตี๋นกั๋นโล เจิงเปิ้นก็ดีโล เปิ้นเป๋นหน่อโพธิสัตว์เนาะ จี้หน้าจี้ต๋าเปิ้นอย่างลูกบ่มีป้อ ตึงบ่มีแต๊นะ เปิ้นเอาไปป่อยแพะป่อยปลาเนาะ จุ่งไขบอกแจ้ง ส่วนหน้าโปลาก็ทะลิแก้งว่าตั๋วข้านี้ยศเต้า อิโล จะหื้อนั่งลงตี้ป๋ายตี๋นเต้า ใค่มันบ่ใค่เข้าต๋ำราเลย เฮาเป๋นพญา ต้านก็เป๋นพญาป้อ จะมาหื้อนั่งป๋ายตี๋นเป๋นไปบ่ได้ ต้องแป๋งแต้นบัลลังก์ก่ะ เฮลโล นี่ละอ่อนคนนี้มันลวกนะ พญาก็กั๋วต๋ายโล พญาก็กั๋วเมืองอื่นมากิ๋นเมืองตั๋ว ก็จ๋ำเป๋นก่ะ ละอ่อนว่าเต้าอี้ก็จ๋ำเป๋นกึ๊ดอันนี้ ว่าตั๋วข้านี้ยศเต้าจะหื้อนั่งลง ตี้ป๋ายตี๋นเต้า มันบ่ใค่เข้าต๋ำรา เจ้าเมืองต่างแคว้นต่างแผ่นดินนา เปิ้นเข้ามา ควรจักสู่ปองแป๋งแต้นแต้นคำ ผ้าดับยันยองปูลายผ้าอาสนะ เอาของมาถวาย ต้องทำเยี่ยงพระอิโล แล้วต้องปูอาสนะ เอาน้ำซาน้ำเย็นมา ตรงเนี้ยอย่างตุ๊เจ้านี่ก่ะ ปัญหานี่มันเป๋นปัญหาธรรมลูก อิโล โปลานี่มันกั๋นเด็ดแต๊นะเนาะ ไปต่อรองกับเจ้าพญา ตั๋วมันจะเจ้าพญาแต๊ ตั๋วพญาป๋อมลูก พญาแต่งเอากำปากว่าเนาะ ต้องทำเยี่ยงพระยกเกณฑ์วาดขึ้นวางมา หน่วยมันลูกไม้ตั้งโผจากา คือจารีตมาแต่เดิมก่อนตนละ เฮอว่าแขกมากาก่อนตน เปิ้นว่าแขกมากา ฮ้องลักตักเอิ้น ควรดำเนินฮับไหว้ เจ้าโปลาละมิตรละไม้ แกล้งเล่นจ๋าต่อได้พญาองค์ป้อเต้า สั่งบาทจริกาว่ามา มา มา ต๋ามมันสั่งถ้อย อ้อ ขณะนั้นพญาก็จ๋ำเป๋นก็ อั้น เอามา เสนาอามาตย์ยกแต้นคำเหลืองมา เอาน้ำชากาแฟมา อีโล เอาน้ำเย็นชาไข่มุกมา อีโล ถ้าเป๋นเดียวนะ เอาข้าวหื้อมันกิ๋น อีโล เอาใส่ถาดคำมาก่อนโล กิ๋นข้าวละ เออ กิ๋นข้าวกิ๋นน้ำหื้อกั๋นกะ เออ ก่อนจะเตสน์ ก่อนจะอู้แก้ปัญหาเนี่ย โอ้ พญาก้อยฟอ เป๋นพญากั๋วแต่ละอ่อนนะ กั๋วในศักดิ์ศรี เพราะว่าปูลาเนี่ยเปิ้นฮู้กำตอบในใจ๋แล้ว มันคนฉลาดมันก็ ก้มหน้าอิงอ้อยว่า ไอ้เด็กนี่เจิงนัก สมควรแล้วมีคนหลอมพัก เป๋นบริวารต่อมัน เหล่าหมู่ข้าทาส เสนาทหารก็จะหุนหาน ว่าใค่ล้ำหน้า พญาเจ้าเมืองยอม แต่เสนาอามาตย์บ่ใค่ยอมโล พญาไหว้สาป้อเจ้า จะหื้อละอ่อนคนนี้มาล้ำหน้าล้ำต๋าเจ้าพญาได้จาใด มันจะเป๋นได้ดังลือ ละอ่อนตี้ไหนจะมาย่ำหัวคนเฒ่าอะ มันเปิงอะ พญาจะบินหลังหื้อมันย่ำอะ เออ จะเอาบ่าหื้อมันปะ มันบ่ใจ้ พญาก็กั๋วเสียเมือง ก็ต้องจ๋ำเป๋นยอมก่ะ คนฮู้คนหลวกนักปราชญ์ บัณฑิตนักปราชญ์เข้ามาแม่นก่อ มันใค่ล้ำหน้ามึงเด็กสมัย บ่ฮู้เจ้าข้านั้นเจ้าพญาบาทเต้า ใค่นั่งแตนเตียมองค์คำมิ่งเกล้า บัลลังก์จะเข้าตำราว่าคบ เด็กสร้างบ้านจักมีปัญหา บ่ฮู้สัมมาควรก้าฮ้อนไหม้ ป้อแม่เศรษฐีนั่งหิมอยู่ใก้ อันเป๋นป้อเก็บแม่ฮัก ก็สั่นในใจ๋เต้นอยู่ตึกตัก กั๋วเจ้าลูกหล้ามีไฟ ป้อกับแม่นี่สั่นอย่างผีเข้า สั่นยงยงยง กั๋วลูกอันได้เจ็บได้ไหม้ กั๋วเปิ้นสั่งเอาไปฆ่า เหียนี่เต้าแข้งเขียย้อยหน้าย้อยต๋า ก้มซุ่มสู่อยู่หั้น จะว่าหยังนักก็บ่ได้ ลูกหล้าก็ปากเป๋นเหียลูก ลูกเก็บนั่นนะ กั๋วเจ้าลูกหล้ามีไฟ กั๋นแก้บ่แป๊ ก็จักเถิงต๋าย มีหอละไทยสะต้านสั่นเสียง เจ้าโปลาเกี้ยวหมากอมเมียง กิ๋นของเสบียงพร้อมครบ ก็ยกมือขึ้นทูลกราบนบ ว่าไหว้บาทเจ้าทรงผล ไหว้สาบาทเจ้าป้อพญาเจ้าฟ้า ปัญหาข้อแรกข้าหื้อเหตุผลของเฮาเก้าต๋นว่าสองปันข้า โอ้ จะเล่าหื้อฟังเนี่ย ละอ่อนจะแก้ปัญหาละ ว่าของเจ้าอี้พญาเหย ข้อแรกปัญหาว่าจาใดก่อ มีแม่ญิงสองคน เป๋นแม่กับลูก หน้าเหมือนกั๋นหมดเนี่ย พ่อบ่ฮู้อันใดเป๋นแม่เป๋นลูก เฮาใค่ฮู้อันใดแม่อันใดลูก เปิ้นใส่ปัญหามา มึงลองว่าผ่อละไอ้โปลา ข้อตี้นึ่ง เนี่ย เปิ้นสอนปันข้าอันนึ่ง แม่ญิงนั้นมีใบหน้าสะหลีปิ้งปลาอ่อนก้อม เป๋นแม่กับลูกหื้อมานั่งน้อม ใค่ฮู้ว่าอันคนใดเป๋นแม่เป๋นลูก โดยเหตุสันไหนจักฮู้ส่องไปแม่ลูกว่าอัน เจ้าโปลาก็จะคิดคันว่าจอมองค์ท่านมิ่งฟ้า ข้อนี้เฉลยบ่ยากใจ๋จ้า ต๋ามกำม่อนข้าฮู้มา หื้อดาขันข้าวพร้อมโดยภักษาอาหารพูนจา มาวางส่องหน้า คนใดกิ๋นก่อน นั่นแหละเจ้าข้าคือมารดาแม่ไทย เจ้าโปลาเปิ้นฉลาด พญา ใค่ฮู้คนใดแม่คนใดลูก หื้อพญาดาขันข้าวมาเลยนึ่งขัน แล้วหื้อสองคนอยู่ตวยกั๋นหั้น ถ้าใค่ฮู้คนใดแม่คนใดลูกบ่ยาก คนใดจ้ำก่อนนั้นเนาะ คนนั้นเป๋นแม่ มันมีเหตุผลจาใดป้อพญาเหย อันเนี้ยในหลักธรรมนะ อี่ป้ออี่แม่ ก๋านฟังข่าวฟังธรรมะมันก็ เปิ้นมีหลักธรรมตี้สอดแทรกอยู่ เฮาฟังเอาม่วนได้ในก๋า ได้ก๋าความม่วน เฮาฟังต้องเอาปัญหาธรรมะ แล้วก็มีความชี้แจง มีความหลักธรรมบ่มปี้อยู่ตังใน ก็คือมารดาแม่ไท้ ต๋ามโบราณเปิ้นสอนสั่งไว้ แม่คือผู้หื้อเกิดมา ลูกควรเคารพเทิดทูนไหว้สา ควรจัดดากิ๋นก่อนตั๋วหน้า เป๋นธรรมกำสอน แม่นก่อเจ้าข้า หื้อป้อพญาฮู้คิด เนี่ย อี่ป้ออี่แม่บ้านเฮา แต่ก่อนมาหลังอู้เถิงว่า 30 ปี๋ 40 ปี๋ย้อนไป คนเฮาอะ กิ๋นข้าวสมัยก่อนลูกหลายมันก็ อี่ป้ออี่แม่ แต้มเดียวเฮาจะอู้ไปแหมอย่างนะ คนสมัยก่อนลูกเปิ้นบ่ได้กิ๋นข้าวก่อนป้อก่อนแม่ มีแต๊ก่อ คนฟังรายก๋านอี่ป้ออี่แม่ว่ามีก่อ คนตี้ฟังนี่คนจะฮู้ เพราะรุ่นนี้มันรุ่นเดอะ รุ่นตี้ผ่านมา คนแต่ก่อนเนี่ย เยียะกิ๋นเปียงหื้อกระจ่าง ถ้าว่าลูกวัยทำงานนี่นะ มันจะว่าลูกน้อยๆ นะ ตี้ว่ามาป้อนข้าวป้อนน้ำนี่ แม่นอะ ลูกมันตึงได้กิ๋นก่อนอันนั้นนะ มากิ๋นข้าวอิ่มมันก็หลับ ป้อแม่ก็จะได้กิ๋นต่อ แต่ว่าลูกเนี่ย วัยอย่างเดียวกั๋นเนี่ย วัยทำงาน อันนี้คือแม่ญิงอายุเต้าเดียว ใบหน้าหรือละไม้คล้ายแม่หมด คนละอ่อนถ้าว่ามีลูกฮู้เรียกฮู้กั๋น แล้วปุ๊บสมัยก่อนลูกหลายมันก็อี่ป้ออี่แม่คนลูกสองคนสามคน จะกิ๋นข้าวปุ๊บ เมียย่ำจ้ำก่อนผัว แม่นก่ออี่ป้ออี่แม่ ผัวจ้ำก่อน แล้วก็เมียกิ๋น เฮาไปกิ๋นข้าวคนสมัยก่อน เฮาเต๊อะ เอาป้อคิงจ้ำหื้อก่อน เนี่ย ผัวจะจ้ำ อันนั้นเมีย แล้วก็ลูก เปิ้นฮ้องว่าต๋ามลำดับ เพราะหยัง เปิ้นว่าคนตี้หาคือใผ ผัว คนตี้หาคือผัว แล้วคนตี้เยียะไว้หื้อใผ คนตี้เยียะไว้หื้อกิ๋นหื้อใผ คือเมีย คนตี้จะได้สุขสบายคือใผ ลูก ลูกจะควรกิ๋นข้าวลุนป้อลุนแม่ สมัยก่อนเป๋นจาอั้นหมด โอ้ เยียะก๋านมาฮู้หาฮู้ฮาด ลางเตื้อป้อกับแม่ไปต้งไปสวนแม่นก่อ ลูกก็อยู่บ้านเซ้า เซ้าปี้เลี้ยงน้อง น้องเลี้ยงอันหลานหั้นตวยกั๋นแยบๆ แยบๆ ผัวป้อกับแม่ไปเซาะหาได้ปูได้ป๋ามา อี่แม่อยากข้าว อี่แม่อยากข้าว น้องหั้นน้องนี่อยากเยียะกิ๋นปุ๊บ ลุบๆ ลับๆ ดาใส่ขันโตกไว้ ลูกมันตึงนั่งขันโตกแวดตะลุ่ม แม่นก่อ อี่ป้ออี่แม่ นั่งแวดขันโตก มันจะจ้ำแต๊นะ อ้าว จะกิ๋นข้าวหั้นจ้ำพร่ำ เดี๋ยวก่อน รอป้อมึงก่อน เนี่ย ผัวป้อมันก็โบ๊ะหลัวตัด ตัด ตัดอยู่ เนี่ย ลางเตื้อก็ไปหั้นไปนี่เหียก่อน โอ้ ป้อมึงกระจายกิ๋นข้าว มา กิ๋นข้าว อย่าฮ้องกั๋นกิ๋นข้าว เข้าใจ๋ไหม ลูกอยากกิ๋นข้าว มันจะได้ล้ำเหลียวอันหมู่นี้ ก๋านกับเยียะ รอก็กิ๋น โอ้ยน่ะ ป้อนี่ก็เยียะเอาเจิงกั๋นน่ะ แต่ของกิ๋นมันมีน้อย แม่นก่อ อี่ป้ออี่แม่ โล่นไปเตื้อมือกำส่วย เจ็ดตะกำฟัดเฟดฟัดเฟด อ้าว โคตรข้าวจ้ำปุ๊บก็ใส่ปาก อ้าว อ้าว กิ๋น อย่า ป้อกิ๋นปุ๊บก็ได้ แม่จ้ำลูกก็ยุ่มย่ำยุ่มย่ำ อันนี้กิ๋นน้อย อันนี้กิ๋นนัก พออี่นี่กิ๋นนักเนี่ยฮะ อย่า แล้วลูกมันก็ มันจะคิงฮาใส่กั๋น แม่ อี่นี่มันกิ๋นกะจิ๊น กิ๋นกะฟัก ก็ปั๋นหื้อน้องของเก่า เออ ไปจ้ำมันเต๊อะ เอากะจ้ำมันเต๊อะ กิ๋นไปเต๊อะ เนี่ย ป้อกับแม่มันได้กิ๋นเต้าอั้น ลางเตื้อมาเหลือกั๋นน้ำแก๋ง เนี่ย ป้อกับแม่ก็ดีใจ๋อะ ลูกกิ๋นข้าวลำ ตุ้ยอะ เนี่ย นี่คือความฮักของป้อของแม่ เนี่ย ในหลักธรรม อี่ป้ออี่แม่ว่าแม่นแต๊ก่อ หลังอธิบายนี่มันโป้นนี่ก้าวันนี้ โอ้โห 38 นาทีแล้วนะ อันนี้คือหลักธรรมตี้สอนไว้ แต่ละอ่อนเดียวนี่ ป้อกับแม่จะหาหื้อลูกก่อน เนี่ยหยัง หีบไปโรงเรียน ไปกาดก่อน เนี่ย เนี่ยหยัง ซื้อกำกิ๋นหื้ออี่หล้า ลุกมาฟั่งเนี่ยกิ๋นหื้อลูก กิ๋นข้าวตึงนั่นตึงนี่ อ้อ กิ๋นตึงหีบตึงฟั่ง รถก็จะมาฮับ แม่นก่อ อี่ป้ออี่แม่ รถก็จะฮับไปโรงเรียน ลูกมันได้กิ๋นก่อนป้อก่อนแม่ มันเดียวมันเริ่มใค่ฮู้บุญคุณ ข้าวมันได้มาย่ำลูกนึ่ง แม่นก่อ ละอ่อนหาตี้ไหนลูกนึ่งข้าว ยากขนาดนั้นเดียวนี้ ล่ำละ 60 70 ยังเผาตี๋นเผามืออยู่ นี่ คนเฒ่าเผาตี๋นเผามือ ลูกนึ่งข้าวล้างถ้วยส่วยจ้อน ลูกมาก็ไปโรงเรียน มาก็เอาสลี เอาอันหนังสือโจ่งเข้าจ๊อกเนี่ย ตั้ม ตั้ม เล่นเกมก็ก๋ำโทรศัพท์เหีย ใจ๊ล้างถ้วยเดี๋ยวก่อน ใจ๊ซักผ้าไว้ก่อน เนี่ย ไป ป้อมันเยียะ แม่มันเยียะหมด เนี่ย นี่คือว่าสมัยก่อนเปิ้นนับถือป้อนับถือแม่ นี่คือความฮัก ก็เลยแก้ปัญหาว่า เจ้าโผลาแก้ปัญหาว่า ถ้าคนใดจ้ำก่อนนั้นน่ะ ผู้เป๋นแม่ เอ้า พญาน่ะตบมือก็ อ้า แม่นแต๊ แม่นแต๊ หมู่นั้นโห่กั๋นละ คนตังหลายมานั่งฟังคนเฒ่าคนแก่ แต่ป้ออุ๊ยได้มาก จะป้อย้อยปักย้อยกาง รอฟังกำตอบ โห่กั๋นจ๋นๆ เฮ้ย เนี่ย ลวกแต๊ ลวกแต๊ อย่านี่ เป๋นธรรมกำสอนแม่นก่อเจ้าข้า หื้อป้อฝ่ายญาลูกคิด ว่าต๋ามความจริงอันเจ้าคิดฮู้ อันว่าความจริงอันเจ้ากิ๋นกู้ ได้จะอู้ฟังเฟย ใค่หัวยิ้มเยาะแม่นแต๊เจ้าเหย คนเขามากเลยโห่กั๋นจ่องๆ เอ้ย โอ้ยเนาะ มาข้อตี้สอง ได้ถามแหมป้อง มีม้าอาชาใหญ่นัก ตั๋วเปียงกั๋น พร้อมก๋ำลังวัด แฮงดีจุด้านจุปาย ใหญ่โต โตใหญ่มา ใค่ฮู้ตั๋วไหนแม่ลูกสองปาย ปอใค่บอกแจ้ง ละเม้นมีม้าสองตั๋วลอ อ้อ โปลา ไอ้กุมาร แฮงก๋ำลังเต้าเดียวกั๋นหมด สูงต่ำเต้าเดียวกั๋นหมด หน้าก็เหมือนกั๋นหมด แล้วใค่ฮู้ว่าตั๋วใดเป๋นแม่ม้า ตั๋วใดเป๋นลูกม้า อ้อ มึงลองไขข้อตี้สองผ่อเนาะ โอ้ ข้อนี้กำยากพระองค์เหย อย่า ปอใค่บอกแจ้งเจ้าโปลา ก็จะเตื่อมแทงไขสำแดงตอบต๋า ว่าม้า อันว่าม้า เจ้าข้าว่าม้า ต๋ามโลกลาธิบาย สัตว์สิ่งชีวิตมันย่อมกั๋วต๋าย หื้อเอามันไปมัดไก๋แหล่งกว้าง น้ำยาอย่าปั่น ปอวันได้อ่าง มัดไว้ดีๆ พร้อมผัก แล้วป่อยมันไปตี้สำนัก สละหนองกว้างวาลี กั๋นมันหิวล้ำ แฮงซ้ำหายหนี ม้าอาชีจักดื่มกิ๋นได้ ตั๋วใดกิ๋นก่อน ตั๋วนั้นยกหื้อเป๋นลูกมันไปบ่จา โปลาก็เลยว่า บ่ไปยากหยังพระองค์เหย หื้อพระองค์เนี่ย มีม้าสองตั๋ว มันก็แม่กับลูก ตั๋วใดบ่ฮู้เป๋นแม่เป๋นลูก หื้อมัดไว้ไก๋ๆ เอ้ย มัดมันไว้ไก๋ๆ ห้ามเอาน้ำหื้อกิ๋น ห้ามเอาหญ้าหื้อกิ๋น หื้อวันนึ่งกับตอนนึ่ง แล้ววันพูกพญาปลดเจือกเลย กกเจือกป่อย เอ้ย ได้วันกับตอนกกเจือกป่อย ถ้าว่ามันเอาน้ำหื้อมันนะ ตั๋วใด ถ้ามีสระหนอง มีสระน้ำอะ ตั๋วใดหล่นไปกบ กบ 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 ไปโกมกิ๋นน้ำก่อน ตั๋วนั้นน่ะเป๋นลูก ฮะ มันเป๋นจาใด ลองอธิบายไอ้โปลา ไอ้อะ สัตว์นี่มันฮู้อันใดแม่ อันใดลูกโล ป้อพญา เหมือนคนเนาะ คนเฮานี่ฮู้อันใดลูก อันใดป้อ อันใดแม่ สัตว์นี่มันเสพกามกั๋นไปเลย อันใดแม่ อันใดลูก อันใดป้อ มันก็ผสมกั๋นข้ามไปหมด แต่ว่าม้าเนี่ย แม่นี่ฮักลูก มันจะยอมหื้อลูกกิ๋นก่อน มันจะยืนผ่อลูกมันก่อน มันจะระวังภัย เพราะว่าหนองน้ำน่ะจะมีงูก่อ มีจะเข้มังกรก่อ อย่า ก้มกิ๋นหั้นหมับ หมับ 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 เพราะสัตว์มันฮู้ถี่ถ้วน พญา อย่า ถ้าว่าลูกมันกิ๋นหั้นหมับ หมับ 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 อย่า แม่มันก็ยืนผ่อ ถ้าว่ามีภัยอย่างเฮาผ่อเต๊อะ ไก่กา ถ้าตั๋วปู้ขัดแต๊ ไก่ก็จะหลบหมด มีฮุ่งมีแหลวมา ถ้าไก่มันเอี๊ยก เอี๊ยกละ เออ มันมีสัตว์ มันก็ผ่อหัวหน้าเหียตั๋ว มันจะผ่อ เพื่อระวังภัย ว่าไก่ ว่านก หยังก็จ้าง ถ้าตั๋วนึ่งตั๊ก ตั๋วนึ่งก็ยุบหมดอะ อย่างไก่ป่าไก่แพะเหมือนกั๋น หมูป่าหมูหยังก็จ้าง หมาก็จ้าง ถ้าเห่าหั้นตั๋วหมู่นั้นก็ตึงลอเข้าใส่อะ เนี่ย สัตว์มันเป๋นสัตว์ตี้สัตว์หน้าขน พระองค์เหย เนี่ย ลูกมันบ่ฮู้ภาษีภาษา แต่แม่ม้าเนี่ยจะระวังภัยหื้อลูก อันใดหื้อลูกกิ๋นก่อนหมด นี่ มันต่างกั๋น เออ หมู่นั้นก็เข้าใจ๋ละ นี่ ว่าสัตว์สิ่งชีวิตมันย่อมกั๋วต๋าย หื้อเอามันไปมัดไก๋แหล่งลา น้ำยาอย่าปั่น ปอวันได้อ่าง มัดไว้ดีๆ พร้อมผัก แล้วป่อยมันไป ไปตี้สำนัก สละหนองกว้างวาลี กั๋นมันหิวล้ำ แฮงซ้ำหายหนี ม้าอาชีจักดื่มกิ๋นได้ ตั๋วใดกิ๋นก่อน ตั๋วนั้นยกหื้อเป๋นลูกมันไปบ่จา เพราะว่าสัตว์หน้าขน บ่ว่าจ๊างม้า งัวควายแรดสู่ทุกข์ปาย ย่อมจักฮู้ตี้เป๋นตี้ต๋าย ว่าจักมีภัยนั้นมาถูกต้อง ม้าใหญ่สองตั๋วมันย่อมฮู้ป่อง กองละวังกั๋นไว้ หื้อลูกมันกิ๋นอิ่มดีแล้วไส้ แม่มันจักได้ดื่มลง เป๋นชาติทายานของสัตว์ตังโขง ขอพระองค์ฮับกำกล่าวข้า พญาโปลา พญาปาลา ใค่หัวออกหน้า แม่นแล้วนี่กาว่าไว้ เออ แม่นแต๊ แม่นแต๊ ฮะ ตบมือสั่น มือตบสั่นขา อีหละ ตบมือสั่นขา เออ แม่นแต๊บ่าเฮ้ย เอีย มือตบสั่นขา เฮิ้นสู้จะใจ๋ ว่ากูนี่ได้ปั๋ญญา ละอ่อนคนนี้มันมีผญา สมราคาตี้ได้ฮับตอนแหมข้อนึ่งนา ตางป๋ายหลิ่งค้อนขอ ปออุทธรณ์บอกไว้ว่ามีจันแดงไม้ใหญ่บ่ไล่ เขาตกแต่งได้ดูงาม ขูดเหล้าเก่าปี้จ๋นหมดแดงขาม จักถามใจ๋ความในปายในต๋น เพราะมันเต้ากั๋นตึงยอดตึงซน เป๋นกังวลเรื่องนี้ อ้อ แหมข้อตี้สามสุดท้าย ไอ้โปลา ไม้จันแดงอะ เก๊ากะต้นตางป๋าย เพราะเปิ้นเหลาเก๊า เปิ้นถาก เปิ้นซ่อม จ๋นปอเปียงกั๋นหมด อันใดต้นอันใดป๋าย กูก็ใค่ฮู้เหมือนกั๋น อ้อ คนตึงบ้านตึงเมืองบ่มีใผฮู้ โปลาก็ใค่หัว เขอ เขอพญาเฮย เกิดมาปันอี้ บ่ฮู้อันใดต้นอันใดป๋าย โปลาน่ะมันก่ำลังสร้างเมืองแม่นก่อ ต๋อนตี้หก พระอินทร์มาแป๋งบ้านแป๋งเมืองหื้อมัน พระอินทร์ได้สอนไว้ลูก พระอินทร์ได้สอนไว้ อันไม้นั่นไม้นี่ ตี้เฮาลำดับอันนั้นอันนะ เฮาจัดม่วน ก็เลยมันไปใหญ่ พระองค์ก็ไปโจ้งลงน้ำก่ะ เอาไปตอดลงน้ำหั้น ถ้าว่าอันใดเป๋นตางซนน่ะ มันตึงลง ถ้าอันใดเป๋นตางป๋าย ป๋ายมันตึงงอนขึ้น เออ แต่เนี่ย นี่ทฤษฎีใหม่นะ วิทยาศาสตร์เปิ้นว่านะ มันยังกระจ่าง ถ้าต้นมันตึงหนักลูก แม่นก่อ เออ ปี้มัน แก๋นมันหนัก เออ ตางป๋ายมัน นี่มันน้อย แม่นก่อ โอ้ ไอ้คนอ่อนคนนี้อย่ามาสลาด อย่านี่ เป๋นกังวลเรื่องนี้ เจ้าโปลาใค่หัวขี้ๆ ว่าของบอกอี้บ่ได้ ใค่ฮู้ว่าไม้ในต้นในป๋าย หื้อพระองค์ในฮู้ต๋ามกำข้า หื้อเอาไปลอยแม่น้ำต๋อนนั้น หื้อเหล่าเสนาฟั่งฟ้าว หาบหามกั๋นไปตอดลงนั้นเล่า ตี้สายกว้างวังสน เก๊าจ๋มป๋ายลอย นี่คือเหตุผล บ่สัปดนดูง่ายดังอี้ คนตังหลายวุ่นวายป่นปี้ อึงมีสร้างเสริญสาวเซ้า อุ้มเจ้าโปลา แห่กั๋นอดเอา แล้วก็ฮู้กำตอบ อุ้มโปลาหงส์ก่ะ คนตังหลายกำแข้งกำขา เอ้ย เอ้ย โอ้ อุ้มหงส์ อุ้มหงส์ แห่กั๋นอดเอา อุ้มหงส์บ่าวเจ้าบ่วาง ว่าเด็กคนนี้วิเศษเขตขวาง ปัญญาตังฉลาดเสี้ยงทาน รอด 7 วัน ตี้กำกล่าวอ้างแห่งเวียงวัง เต่าไท้ปัญจลา เขาใส่กำไว้ 7 วันได้ปอดี มาฟังปัญหาปาราณสี ถามมาเต็มที่ ตี้ไหนก็จ้อย เจ้ากษัตริย์ก็จัดสั่งถ้อย หื้อเจ้าโปลาบ่จา แต่งตั๋วดี มานั่งต่อต้า ใส่เสื้อใส่ผ้าแวววัน กะนั้นย่อมโปลาเป๋นลูกละ ว่าคนนี้เป๋นลูกข้า ไอ้หลอเอาแต่งผ้าแต่งครัว จุอันเจ้าเมืองสีปี เปิ้นจะมาเอากำตอบ มานั่งต่อต้า ใส่เสื้อใส่ผ้าแวววัน ขจมต่างเพชรสังวาลสีสัน ปอมแขน ปอบแขนปาฟัน ย่อมเป๋นลูกเจ้า แล้วเอามันย่อมเป๋นลูก เอากระจมเข้าซุบ เอาหลักกับเข้าใส่ เอาปอกแขนปอกขา เอาแหวน เอาสร้อยเข้าใส่ สังวาลเข้าใส่ ฮะ ย่อมเป๋นลูกเต้า หื้อนั่งบัลลังก์แตนตั๋ว ปอกเต้าแก้ปัญหามีบ่จ้า เมื่อเหล่าเสนาปัญจาไฟฟ้า มาเถิงฮอดท่ารอฟัง ก็ฮู้ทราบเหตุวิเศษจังๆ เขาลบวางยกมือใส่เกล้า ได้กำตอบหมายโปลาหนุ่มเนา ใค่สำเนาแก้ไว้ ไปกราบทูลพญาเขตค่าย ตี้ขีได้ใจ๊มาส่งบรรณาก๋าร มากหน้าหลายต๋า ผ้าแพรวา ข้าวงาถั่วอ้อย ส่งมาเล่า ข้าวสารผ้าแพรผ้าวา ถั่วงาถั่วจิ๊นป๋าอาหาร แก้วและแหวนสังวาลสายสร้อย ต๋ามเงื่อนลอยว่าไว้ หื้อเจ้าพญาราชาปอไทย ปาราณสีเวียงไจ ปัญหาตอบต้าข้อสอบเงื่อนไข เจ้าเมืองเวียงไจ โห่ไชล่องกอง แห่ก้องแห่กอง สิงมองสิงมอง ส่งสัญญาณลองสถาน ตะแห่กั๋นตึงก้องตึงกอง บ่ได้เสียเมืองคนหรือสถาน หมู่คนหลายท่านยิ่งใจ๋ ต่างสรรเสริญโปลาเตียมใจ๋ เก่งกาจอุบายฮู้ไปรอบด้าน เจ้าโปลาก็มากึ๊ดต้าน กูมีสมภารแต่ตัก เพราะไอ้กุมมารปัญญาเขานัก เฮาได้รอดป๊นภัยยาภิ บ่มีลูก ราชบุตรากึ๊ดไปกึ๊ดมาให้ว่าถูกต้อง เลยปรึกษาเสนาตั้งฮ้อง มากล่าวต่อรองเจ้าเจ้าว่า ไอ้เด็กใจ๋โปลานั้นเล่า เป๋นลูกใผเจ้าคนใด สืบถามใค่ฮู้แจ้งเก๊าแลปาย ว่าจะได้จูงได้เข้าเฝ้า จูงได้เข้าเฝ้า เอาตึกนี้กั๋นเนาะ อี่ป้ออี่แม่เนาะ เวลามันจะหมดเนาะ ท้ายรายก๋าน เพราะตะกี้มันต่อจากบทแล้ว เฮาต่อจากบทตี้ 6 เนี่ย มันก็เลยหวันกั๋นมาเนาะ อี่ป้ออี่แม่ก็ยังแหมหน้าป๋าย โอ้ สองหน้าก่อนโลด ยังไม่จบเตี้ยนะ เออ จะต่อไปแหมอยู่ อ้อ อี่ป้ออี่แม่ มาเถิงนี่เมื่อเจ้าโปลาแก้ปัญหาได้ หันก่อเนี่ย ความฉลาดของคน บ่เกี่ยวกับวัยวุฒินะ คนเฮาเนี่ย วันคนเนี่ย พอเฮาก็เฒ่าก็เฒ่าดอกเฒ่าดาย เฒ่าบ่มีกำกึ๊ด เฒ่าบ่เข้าวัดเข้าวา เฒ่าแก้ปัญหาบ่ได้ เฒ่าบ่ได้เป๋นจ๋องใจ๊แก่ลูกแก่หลาน เฒ่าบ่ใจ้เฒ่าแก้วแสงเฮือน เปิ้นว่านะ เฒ่าขี้คร้าน เฒ่าเอ็นยาน เฒ่าบ่มีก๋าน บ่มีจ๋องใจ๊ ละอ่อนถามหยังก็บ่ฮู้ บ่ฮู้ เอี้ย อันนี้คนตึงบ้านตึงเมือง โปลาสามารถแก้ปัญหาได้ หันก่ออี่แม่ ปัญญาคนเฮา เปิ้นว่าฮู้ไว้ใช้ว่าใส่บ่าแบกหาม เนี่ย ความฉลาดผาดแผวของเจ้าโปลา เอา ก็มาเถิงต๋อนตี้ว่าโปลาแก้ปัญหาได้ พญาก็มากึ๊ดใจ๋ว่า กูก็บ่มีลูก เอามันมาย้อมเป๋นลูก จุว่าเป๋นลูก ไปต่อพญาเมืองอื่น จะเป๋นอย่างใดก้อยฟังกั๋นติ๊ดหน้าเนาะ อี่ป้ออี่แม่เนาะ ติ๊ดหน้า เพราะเวลามันไล่ก้น เวลาไล่ก้นเข้ามาเหลือแหม 7 นาทีเนาะ อี่ป้ออี่แม่เนาะ 7 นาทีท้ายนี่สรุปหื้อฟังแล้ว เอา ใผจะโทรเข้ามา หรือว่าทักทายเข้ามาก็สายสองสายก็ได้เนาะ ก่อนจะลาจากกั๋นไปเนาะ ในธรรมะกำสอนเรื่องนี้ มันเป๋นคติสอนใจ๋นะ เนี่ย ปัญหาธรรมะนะ อี่ป้ออี่แม่ ฟังแล้วหื้อได้สาระ ฟังก็หื้อได้ประโยชน์ ฟังแล้วเฮาจะเอาไปตุ้มไปขว้างหื้อมันได้กำไรหยังสักอย่าง ฟังเอาม่วนก็ม่วน ถ้าฟังเอาแก๋นเอาปี้ มันก็จะได้ความฮู้ได้วิชาเนาะ ไหว้สาครูบาอาจ๋ารย์เนาะ ตี้ผ่อเนาะ เฮือนสารพัดสอน เจริญพรเนาะ แม่อุ๊ยนง แม่ปานี จาก ส เมืองสอง เจริญพรเนาะ ปิยพัฒน์เนาะ ปี้แม่นกะ แล้วก็แม่จำปา แสนพรหม นักแสดงดังเนาะ โยมแม่จำปานี่นะ โยมแม่ครูจำปานี่นะ นักแสดง ตั้งแต่เรื่องธี่หยดมาลำเดียว คันได้ยินว่าต่อมาหลายเรื่องขนาดนัก อี่แม่นะ เป๋นดารายามเฒ่า เป๋นดารายามเฒ่า อันนี้ก็จัดรายก๋านตวยกั๋น จัดมัน ได้จัดตวยกั๋นนี่เป๋น 3 เดือนแล้ว อี่แม่เนาะ สาธุ เจริญพร เจ้า กราบไหว้สาเจ้าต้านพระอาจ๋ารย์ สาธุ แม่สุแก้ว ศิลาพร สิทธิอะ บ้านห้องละปูนเด้อ เออ สาธุ โอ้ ได้ฟังแล้ว อย่างโหราเปิ้นตาย อย่างเปิ้นตอบมานะเจ้า คนแต่ก่อนเจ้นแม่เขานี่นะ นั่นน่ะ ป้อแม่บ่ได้กิ๋นก่อน นี่เฮาบ่ได้กิ๋น ป้อกิ๋นก่อน แม่กิ๋นก่อน มีแต่เนาะ ปี้กิ๋นก่อน น้องก็ค่อยต๋าม นั่นเป๋นความจริงเนาะแม่เนาะ เป๋นความจริงไปเลยเจ้า นั่นแหละกะ อย่างกับบ่าเดี่ยวนี้นะ ไปฮ่วมวงก่อน ถ้าคนใดสูงอายุน้อยก็หื้อเปิ้นจ้ำก่อน แม่นน่ะ เจ้า เออ แสดงว่ายังยึดถืออยู่ดี อีแม่เนาะ เป๋นฮ้องว่าเป๋น เจ้า เจ้า เป๋นวัฒนธรรม ไปกิ๋นกับข้าวตังหลายนะ สาธุแม่เนาะ คนน้อยเนาะ คนนี้มันแก่แล้ว เฮาก็หื้อเปิ้นจ้ำก่อน เฮาก็ต๋ามเมื่อลูนเจ้า นั่นน่ะ สาธุ เจริญพรเนาะ โยมแม่ เจ้า กราบไหว้สาเด้อ เจ้า สาธุ สาธุเจ้า เออ ตังละปูนชัดเจน ต่อไปตังใดจ๊ะ สาธุ ตังสันกำแปงล่ะ แม่พร เออ สันกำแปง อันนี้อาปาขาประจ๋ำ เออ ฝายหินนี่ตึง เจ้า เจ้าฟังเจ้าเก๋ แหละ ขอโทษเด้อ อย่าเอาทำเบิด เวลาเราตัดไปก็ได้ยินแล้วอย่าง เออ แม่นเนาะ สาธุ เจริญพรเด้อ แม่ยายพร สันกำแปง นี่ผมไม่ได้ตัดเองได้ เออ เพราะว่า สาธุ สายตี้สาม ตังใดจ๊ะ ไหว้สาเจ้า จังหวัดลำปาง บ้านเอื้อมเจ้า บ้านเอื้อม ชัดเจนแม่เนาะ บ้านเอื้อมเนาะ เจ้า หื้อกำลังใจ๋เน่ออาจ๋ารย์ สาธุ สาธุ โยมแม่เน่อ จัดเดียวเจ้า แม่น่ะ อาจ๋ารย์อู้คือก็งบในสุขอกสุขใจ๋ขนาด สาธุ สาธุ โยมแม่เน่อ แม่มันก็เป๋นอย่างจริงอะเจ้า สาธุ สาธุ ป้อแม่ต้องกิ๋นก่อน เดี๋ยวนี้ลูก เดี๋ยวนี้ลูกกิ๋นก่อนป้อแม่นะ เดี๋ยวนี้ แม่ก็ต้องหื้อลูกกิ๋นก่อน แม่นน่ะ เดี๋ยวนี้ แต่ว่าถ้ามนุษย์คนเฮาเนี่ย ป้อแม่ต้องกิ๋นก่อน จ้ำก่อน สาธุนะแม่เน่อ เวลามันน้อยเนาะ เจ้า เข้าใจ๋ตังหมดเน่อ หื้อกำลังใจ๋เจ้า ไหว้สาเจ้า สาธุเน่อ ตังปี้โยมก้อย คำปะแลว ฟังอยู่เจ้า พระอาจ๋ารย์นี่ว่ะ สาธุเน่อ สาธุ เจริญพร แม่หยัง แม่ไขบัว แม่ไขบัว แม่บัวไข เจ้า สาธุ เออ ท่านเป๋นพระอาจ๋ารย์ต๋ายแล้วเนาะ นั่นน่ะ เจ๊หยัง ถ้าบุญแม่มีสายมาหาตี้เน่อ โอ้ ไปต๋ายอย่างเตี้ย ฟังกั๋นไปยาวๆ กั๋น 120 ปู้นน่ะ สาธุ สาธุ แม่เน่อ แม่ เวลามันจะหมดเนาะ สาธุ สาธุเจ้า บัวไข ทุ่งหัวจ๊าง สาธุ เจริญพร ไหว้สาพระอาจ๋ารย์เจ้า สาธุ ตังบ้านแสนต๋อ ชัดเจนก่อวันนี้ เจ้า ชัดเจนดี เออ สาธุเน่อ 94 เจ้า 94 เนี่ยก็แม่ขจารย์ 94 แม่ขจารย์เจ้า 94 แม่ขจารย์ ทักทายไปตวยเน่อ ปี้น้องแม่ขจารย์ เวียงป่าเป้า เจ้า สาธุเน่อ เจ้า แม่หื้อกำลังใจ๋เน่อ สาธุ เจริญพร เหลือแหมนาทีเดียว อ่ะ เจริญพร แหมสายสุดท้าย กราบไหว้สาท่านพระอาจ๋ารย์เจ้า แม่ศรีกุล ตันธุระ แม่นก่อ เจ้า เสียงอย่างแม่บัวไข ขนาดกี้ขนาดนั้น ชัดเจนดีนะ โอ้ คนแต่ก่อนปะเด้อ อันหื้อป้อหื้อแม่กิ๋นก่อน โอ้ แต่กั๋นแล้วเตี้ยไปก๋านมา แต่ละมือก่ำลังเจ็ดตะกำ ฟัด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  จ้ำ อ๊ะ อ๊ะ เอี้ย ข้ามหัวเปิ้นจวดละ ยามเดียวนี้ถ้าไปไหนร่วมวงกับเปิ้น ถ้าเปิ้นอายุแก่ก็หื้อเปิ้นจ้ำก่อน นั่นแม่นี่ถืออาวุโส ใส่บาตรกระจ่างในแม่บ้านเฮานี่ คือคนเฒ่าคนแก่ใส่ก่อนน่ะเนาะ นั่นน่ะ เออ ใส่บาตร ปัจจัย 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 ปัจจัยก่อน เออ คนเฒ่าเปิ้นใส่ เฮาก็ตวยไป ปัจจัยละอ่อนกระจ่างนะ เอาใส่ก่อนแม่อีกนะ ตั๋วเป๋นปัจจัยนะ คนเฒ่าตึงหื้อเกียรติไว้เนาะ เจ้า เออ แล้วก็คนเฒ่ามา ลางพ่องนี่ ฮู้สี่ฮู้แปดหยัง โอ้ ไปเข้าแถวตวยเปิ้น เปิ้นละอ่อน เออ คนวัยก๋างคนก็ดี มันมาเข้าวัดนะ แต่ว่าขนบธรรมเนียมเรื่องอี้ก็บ่ใค่มี มันก็มีรุ่นเฒ่าๆ อย่างนั้นแหละเนาะ สาธุแม่เน่อ เจ้า เป๋นก๋ำลังใจ๋เจ้า เจ้าโหรานี่ก็เปิ้นก็เก่งเนาะ เออ น่ะ คนแต่งก็เก่งแล้ว เหลี่ยมคีย์บอร์ดพอนะ แต่งตึกนี้อยู่นี่ ไป เจ้า เจ้า สาธุ สาธุ เป๋นก๋ำลังใจ๋ สาธุ สาธุเจ้า เออ อ่ะ หมดเวลา เวลาหมด อี่ป้ออี่แม่เน่อ เดี๋ยวสายต่อไปก็อู้กั๋นหลังไมค์เอา เวลาหมด หมดเวลาเน่อ ครูบาอาจ๋ารย์ มาได้มาฟังเนาะ ก็เถิงเวลาอันจากกั๋นแล้ว หมดเวลาแล้ว คนฟังรายก๋านขอส่งสัญญาณอู้จ๋าปากป้อน ผ่อนาฬิกาไหลมาเหล่งค่อน สุดตางลาจรนัดปบ วันนี้ลาไป ติดหน้าค่อยคบ บรรจบได้วาลา เรื่องเจ้าโปลายังมีต่อแหมนา ปี้น้องศรัทธารอฟังไปตางหน้า รอฟังไปตางหน้า เจริญพรเน่อ